It's nice to be back in Hyderabad after a long time. Tupri Valan also has come out as the detective in Telugu. It's very thrilling kind of detective story directed by Miss Kim Sir, who is almost like a cult film director. So it was very interesting. It's got a brand new kind of treatment. A very interesting cast, and it's done really well in Tamil, so we're very proud and happy to bring it to Andhra Pradesh, and we hope that people here will accept the film as well. And I play an assassin in the movie, as you can see. I think there's a picture over there. So it's a new kind of experience for me. I had to learn how to ride a Harley Davidson for the movie. That was interesting as well. So, yeah, that's about it. Sorry? It was really good. Vishal was also the producer of the film. So, he took an added interest and, you know, no compromises were made in that sense. In terms of the look, in terms of the locations. The climax was shot in this mangrove forest in Pichavaram on the outskirts of Chennai. And it looks like we shot it in an Amazon forest. It was a very difficult location, but the visual impact of it was astounding. It's phenomenal. So, yeah. Yes, I play an assassin in the movie. She's very cold-blooded, doesn't talk much, cold-blooded is the word, I think. Very few expressions, but at the end of the film, you see how her humanity shows through, even though she's a cold-blooded assassin and she kills people. So for me that was interesting because it's the first time for me to play a role with a slightly grey area with grey shades. So in that sense, and we worked really hard on the look of the film. Miss Kim Sir handpicked every outfit. There's one very interesting bike sequence in the movie. So it was inspired a lot by Lara Croft kind of look for that particular sequence. Yeah, with the Harley Davidson, that was really difficult. That's a very, very heavy bike, the Harley Davidson. So I had to take bike lessons and I'm not getting on a bike again. Unless it's for a movie, no way. Sorry? Just learning how to ride the bike. That was my homework for this movie, yeah. With grey shades. Actually, it's easier. It's easier. Miss Kim Sir? This film is, again, I think Miss Kim Sir himself has tried something new with this movie. He's, for example, there are no songs in the movie, and the whole detective genre itself is very unexplored territory in South Indian cinema. Not so many people have made films about, you know, this kind of Sherlock Holmes style of storytelling. So, and how the interesting plots and all the twists and turns in the movie and how they all connect together at the end. The audience has found that very, very engaging. How is it going to? I think the Telugu audience recently, this movie called Arjun Reddy did really well here, right? And I was told that there was no songs in that movie also. So I think the audience in general in Telugu and Tamil, they're opening up to new things. They're opening up to new cinematic experiences. People want different things. This is a different kind of movie, but it's still very entertaining. And it will keep you on the edge of your seat from start to finish. So I think, end of the day, that's what an audience wants. They want
an interesting story to be told that keeps them gripped and entertained. Yes. Like I said, there's no songs in the movie. There are songs, but they don't come in the movie as songs. Yeah. Adal, he's misconceived fine, I think. He is. He's misconceived fine. I guess in these kind of movies, always in any kind of movie, the music is a very, very, very big part. It hypes up your experience, for sure. So I think he's done a great job. Graham. Aval is doing really well in Tamil, so we're very happy about that. Once again, it's a completely different experience for the audience because we've done out and out horror, no comedy, no drama, just out and out horror, and audiences are loving it in Tamil, and we can't wait to see how the Telugu audience is going to react to that movie as well. I think they're going to love it for sure. See, I think I've reached a stage in my career where I just want to do work which excites me, you know. So there's two ways of doing it, like how you said, what will help my career, what kind of movies will help me. And then also you have to think about what kind of movies will help me grow as an artist, to help me do interesting work. So in this year I've had three releases, Taramani, which will also be, Taramani, which will also be coming out in Telugu. So Taramani was one, and then Aval, which is coming out as Graham in Telugu, and Tuparivalan, which is out now as the detective in Telugu, here as well. So in all three movies, they're completely different characters. In Taramani, she's a very strong, bold, single mother who takes on all the stereotypes that society imposes on women. And she fights all the stereotypes and she fights all the judgments. And women from all over Tamil Nadu saw it and connected with her. They connected with her story. So there was a superb connect with the audience. And it surpassed our expectations. Similarly, in this movie, it's a grey shade. So it's an interesting, it's a deviation from the normal routine of, you know, doing typical things. Miskin Sir was very, very clear that this was the main role in the movie for a female. So he said, you know, and he's like, your face and your body and the way you carry yourself, it'll be perfect. So I want you to do this role. And he convinced me to do it, basically, Miskin Sir. No, it's not that I walked away from the... In Aval, for example, I play a very sweet, homely wife. So when the movie comes out as Graham, please watch it, you'll understand. So if you watch all three of my movies, then you'll see three different characters. What I'm not trying to stay away from bubbly roles, that's not my intention. What I'm trying to do is do different kinds of roles. I can be bold, I can be soft-spoken, I can be an assassin, I can be a housewife. That's the point of being an actor. You should be able to do everything. Sorry, I don't understand. Yeah, that's true. A lot of my Tamil films get released here in Telugu, like Aran Mane got released and things like that. Maybe because I haven't gotten the right kind of Telugu offer. So if the right film comes, I would love to do a Telugu film, for sure. Because it's a great industry to be part of. And lately, the Telugu industry has been making some fabulous movies. You have movies like Big Scope, like Bahubali, of course. And then you have interesting cinema like Arjun Reddy. I think it's a very good time to be in the Telugu industry. So yeah, if the right kind of offer comes up, I would definitely love to do a Telugu film. Sorry? I can't hear you. Doing a gray shade character for a woman is a meaty role. After this film,
A lot of people loved my role. Then they said I was very apt for the role. So they said I looked good as an assassin. Hashtag? Me too. I'm not really active on social media. I'm not active on Twitter, so I have nothing to say about that, sorry. Oh, okay. Sorry, I'm not on Twitter, so I don't know this. So you're asking for my comments on the casting couch. This is a follow-up of the Hollywood scandal. Any industry. Well, I personally have not experienced it till date. I have not experienced any producer or director saying you can do this movie only if you, you know, sleep with me. That's never happened to me personally. If it ever does, there is no doubt that I will walk out of that room because I respect my work too much. And I think I have to say it's a woman's right to sleep with whoever she wants to sleep with. Whether she's an actress or whether she's a housewife or whether she's a journalist or whoever she is, it's her right to do that. But the man does not get a right to force a woman to do that for any reason whatsoever. I'm not familiar with the Telugu industry and the producers, okay. Sorry. Hari, you produce or you that? Oh, Hari. Sorry, I Once he comes, I'm sure we'll talk. What do you say about Vishal's soft faculties? Of course, Vishal is he's the head of the producer council and the Nadikar Sangam in Tamil. And right now, Chennai is experiencing some rains. So for us, it's a flashback to the horrible floods that we experienced 2 years ago. And a lot of actors, Vishal included, Kamal sir, they're all starting to do work for people who are affected in some low-lying areas already, and I think that's a great thing. And once I go back, I'm going to help out as well. No, sir, the Harley Davidson is a very heavy bike. It's really heavy, and to get your balance on it, and it's a geared bike. So the mechanism of riding that bike is very different from riding a scooter or something like that. And the bike gets really hot, so you can burn yourself. So those are the dangerous things. And I fell once during a shot. Thankfully, I was going very slowly, because otherwise it would have like crushed my leg or something like that. It's a very heavy bike. This is your first film with Vishal? Yes, this is my first full-length film with Vishal. Earlier, I've done cameo appearance for him in one of his previous films. He's a very sweet guy to work with, very cooperative, very encouraging. Vishal Gariki, Andrea Madam ki, and Ochina Padalaki, Media Mitra Andarki, Namaste. Detective, November 10th, Mimundi Granandi, Tamil Ghana Vijayan Sadhin Chandi, and Telugu Kuda. ఖచ్చితంగా విజయం సాధిస్తుందనే నమ్మకం ఉంది బికాస్ ఇదేదో రొటీన్ డైలాగ్ అయితే కాదు బికాస్ సినిమా అలాంటిది అండ్ ఆల్రెడీ మీరు తమిళ్ వ్యూస్ రివ్యూస్ అన్ని చూసుంటారు ఇట్ ఈస్ డెఫినెట్లీ అ థ్రిల్లర్ అట్ ద సేమ్ టైమ్ ఎంటర్టైనర్ యూ విల్ నాట్ ఫాల్ షార్ట్ ఆఫ్ ఎనీథింగ్ రైట్ ఫ్రమ్ ఫస్ట్ షార్ట్ నుంచి నాట్ ఫ్రమ్ ఫస్ట్ సీన్ ఫస్ట్ షార్ట్ నుంచి till the last shot, you will be on edge on your edge of your seats. That is for sure. So, andaru goppaga aadaristarani aashistunnam, nammutunnam. Let us start. Ee cinema detective idu vachi tamil lo tupparu valan anani title tho point nalla release ayindi.
పెద్ద విజయం సాధించింది. మంచి పేరు, ఒక నటుడుగా ఒక ప్రొడక్షన్ హౌస్గా విశాల్ ఫిల్మ్ ఫ్యాక్టరీకి, విశాల్కి రెండు తరపున ఒక మంచి పేరు, బాక్స్ ఆఫీస్ సక్సెస్ అందించింది. దిస్ ఫిల్మ్ ఇస్ డైరెక్టెడ్ బై ఒక మనిషి కాల్డ్ మిష్కిన్. ఐ విష్ ఆయన వచ్చుంటే ఇట్ వుడ్ బిన్ నైస్ టు హావ్ మెట్ హిమ్. విచిత్రమైన ఒక మనిషి. ఆయన దాదాపు ఒక 8 ఇయర్స్గా వచ్చి వి బిన్ ప్లానింగ్ టు డూ అ ఫిల్మ్ టుగెదర్. అంటే సినిమా ఇండస్ట్రీలో ఎంతోమంది డైరెక్టర్లు ఉంటారు, బట్ కొంతమంది వచ్చి దే హ్యావ్ దేర్ ఓన్ ఆడియన్స్ అని చెప్తారు. అంటే ఒక ఒక ఆర్టిస్ట్, ఒక హీరోకి ఒక ఎక్స్పెక్టేషన్ ఉంటుంది, ఆ సినిమా వస్తుందని తెలుసుకుంటారు, మొదటి షోకి వస్తారు. కానీ డైరెక్టర్లు సినిమాలు వచ్చి రిలీజ్ అవ్వబోతుందని కొంతమందికి ఆ ఓపెనింగ్ అనేది ఉంటుంది. ఆ విధంగా మిష్కిన్ వచ్చి హీస్ రియలీ కావ్డ్ నేమ్ ఫర్ హిమ్సెల్ఫ్. మిష్కిన్ సినిమాలు వస్తుందంటేనే ఏదో ఒక కొత్త రకంగా ఒక మంచి కాన్సెప్ట్తో సినిమా రాబోతుందని ఒక ఎక్స్పెక్టేషన్ ఆటోమేటిక్గా వస్తుంది. సో మిష్కిన్ హెస్ డన్ అ ఫ్యాబులస్ జాబ్. 8 ఇయర్స్లో ఒక 4 సార్లు వచ్చాం, 4 సార్లు వచ్చి కుదరలేదు. ఆయన మళ్ళీ ఈ సినిమా ఒక ఒక మీటింగ్లో సరే ఇద్దరు కలిసి ఒక సినిమా చేయాలని నాకు ఒక ఆశ ఉండింది. ఇన్ఫ్యాక్ట్ ఇట్ వాజ్ మోర్ ఆఫ్ ఒక యాక్టర్గా ఒక రెజ్యూమే, దాంట్లో ఏదైనా ఒక మంచి ఫిల్మ్ అందాలి అనేది నాకు ఒక కోరిక ఉండింది. ఎందుకంటే వాడు వీడు, పల్నాడు, అలా చాలా సినిమాలు వచ్చి ఇంకా 10 సంవత్సరాల తర్వాత కూడా చాలా గర్వంగా చూపించుకోవచ్చు ఒక నటుడుగా. సో ఆ విధంగా నాకు ఈయనతో చేస్తే ఒక మంచి సినిమా అందుతుందని ఒక నమ్మకంతో చేరాం. సరే ఎలాంటి సినిమా చేద్దాం చెప్పినప్పుడు ఒక 2-3 లైన్లు చెప్పారు. అండ్ దాంట్లో ఒకరోజు వచ్చి సడన్గా ఈ డిటెక్టివ్ సిరీస్ వచ్చి చాలా సంవత్సరాలు అవుతుంది సినిమాలో, ఈ డిటెక్టివ్ జానర్లో ఒక సినిమా తీద్దామా, ఇట్స్ లైక్ సంథింగ్ లైక్ షెర్లాక్ హోమ్స్ కైండ్ ఆఫ్ అ ఫిల్మ్ అని చెప్పిన వెంటనే ఐ ఫెల్ట్ ఇట్ వుడ్ బి ద రైట్ ఫిల్మ్ అట్ ద రైట్ టైమ్. సో షెర్లాక్ హోమ్స్ లాంటి ఒక ఫిల్మ్ అండ్ అద్వైత భూషణ్ అనే పాత్ర, జస్ట్ లైక్ ద వాట్సన్ క్యారెక్టర్ ఇన్ ద ఒరిజినల్ షెర్లాక్ హోమ్స్, ప్రసన్న వచ్చి హీ ప్లేస్ క్యారెక్టర్ హూస్ మై ఫ్రెండ్ ఇన్ ద ఫిల్మ్. అండ్ ఆ స్క్రిప్ట్ డెఫినెట్గా ఇట్ విల్ మేక్ పీపుల్ థింక్ యూనో దట్ దే వాచింగ్ అ హాలీవుడ్ స్టాండర్డ్ ఫిల్మ్ అనేది అనిపిస్తుందని నేను అనుకున్నాను. బికాస్ ద టీమ్, అలాంటి టీమ్ ఒకటి ఫామ్ అయింది. అండ్ టు బి ఆనెస్ట్, దిస్ ఈజ్ మై ఫస్ట్ ఫిల్మ్ ఇన్ మై కెరియర్ వితౌట్ సాంగ్స్. సో 2 గంటల సేపు వచ్చి ఈ సినిమా, ఇట్స్ యాజ్ రాజేష్ సెడ్, ఇట్స్ అన్ ఎడ్జ్ ఆఫ్ ద సీట్ థ్రిల్లర్. ఆ విధంగా లైక్ దెన్ ద క్యాస్టింగ్ వచ్చినప్పుడు అను మాన్యువల్ అమ్మాయి వచ్చి షీ కేమ్ ఆన్ బోర్డ్. ముఖ్యమైన ఒక పాత్ర, ఇట్ ఈస్ ఇట్ హ్యాస్ నెగటివ్ షేడ్స్ బట్ అ వెరీ ప్రామినెంట్ క్యారెక్టర్. ఆండ్రియాన్ని అడుగుదాం, డెఫినెట్గా బాగుంటుంది. లైక్ ఇట్ ఈస్ లైక్ పర్ఫెక్ట్ రోల్, ఇట్ విల్ బీ సూటబుల్ ఫర్ అని చెప్పి ఆండ్రియా ఆల్సో దగ్గర స్క్రిప్ట్ చెప్పి దెన్ షీ కేమ్ ఆన్ బోర్డ్. అండ్ ఇన్ఫ్యాక్ట్ ఆండ్రియా గురించి చెప్పాలంటే లైక్ టు బి ఆనెస్ట్ యాజ్ అ ప్రొడ్యూసర్ అండ్ యాజ్ అ యాక్టర్ we have come across many heroines who have been very very professional, but oka konni chotlo konni scene lo chi definitely ga ok mohat untundi, definitely ga vachi idi inta kashtapadi cheyala kudarudu la ane, endukante aa conditions alantidi. Climax situation vachi we shot in one mangrove forest, dantlo caravan ledu. అసలు మామూలుగా ఒక నటుడికి ఏమేమి ఫెసిలిటీస్ ఇస్తారో అసలు ఏం లేదు, గొడుగు కూడా లేదు. ఆ ఎండలో, ఆ బురదలో అలాంటి సిచ్యువేషన్ వచ్చి నాకు ఆండ్రియాకు ఒక ఫైట్ సీక్వెన్స్ ఉంది. సో వీ బోత్ హ్యాడ్ టు బేర్ ద ఎంటైర్, అంటే 26 రోజుల్లో ఐ థింక్ మీ అండ్ ఆండ్రియా వీ షాట్ టుగెదర్ ఫర్ 10-12 డేస్ ఫర్ ద క్లైమాక్స్ అలోన్.
సో ప్రతిరోజు బురదలో వచ్చి ఇద్దరు లైక్ ఫైట్ చేసినప్పుడు ఇట్ వాజ్ ద వర్స్ట్ టెరెన్ అని చెప్పవచ్చు. డర్టీయెస్ట్ ఆఫ్ ద వాటర్ అండ్ ఆ సిచ్యువేషన్లో మిష్కిన్ గారు వచ్చి ఆయన మోట లేకుండా వన్ మోర్ అని చెప్తూనే ఉంటారు. పర్ఫెక్షన్ వచ్చినప్పుడు ఇద్దరుగా పడతాం ఆ బురదలో, మళ్ళీ లేచిన తర్వాత అబ్బాయి ఇతను ఓకే అని చెప్తాడంటే లేదు లేదు కరెక్ట్గా నాకు కావాలని మళ్ళీ పడాలి. సో నేను ఆండ్రీ వచ్చి ప్రతిసారి ఆ షార్ట్ ముందు చెప్పేది ఫర్ ద లవ్ ఆఫ్ ఫిల్మ్ మేకింగ్ అని చెప్పి యూస్ టు ఫాల్ బ్యాక్ ఆన్ ద స్లాష్. ఐ షుడ్ థ్యాంక్ ఆండ్రీ ఫర్ ద ట్రూ ప్రొఫెషనలిజం. ఒక యునో బీయింగ్ అ ఉమెన్, బీయింగ్ ఎన్ యాక్ట్రెస్ టు బేర్ దోస్ కండిషన్స్ బికాస్ దెర్ వాజ్ నో టాయిలెట్ ఫెసిలిటీస్ దేర్. There were Rajesh said, there were no other normal facilities which can be given to an artist. Adanta Dati cinema, character, sequence baga raavalani, ame vachi ichina cooperation, hats off. Andike ee cinema enta baga vachindi kaaranam vachi not just the hero ani andru kalisi athanu nammem, Mishkin ane director. So I should thank Mishkin for giving me one of the best in my career. ఇప్పుడు డిటెక్టివ్ సినిమా నవంబర్ 10వ తారీఖు వచ్చి రాబోతుంది. ఇప్పుడు నేను ప్రతిసారి వచ్చిన సినిమా ముందు, సినిమా ద్వారా మీ ముందు వచ్చినప్పుడు రెండు విషయాలు ఎప్పుడూ కన్ఫామ్గా ఉంటుంది. ఒకటి నేను టీ షర్ట్ వేసుకుని మీ ముందు కూర్చుంటాను, రెండోది హరి. హరి ఎప్పుడు నా సినిమాలో వచ్చి హీస్ లైక్ బిగ్ సపోర్టర్ ఆఫ్ మై ఫిల్మ్స్. సో హరి ప్రొడక్షన్ ద్వారా ఈ సినిమా వచ్చి నవంబర్ 10 రాబోతుంది. అండ్ అగైన్ వీఆర్ కమింగ్ ఫార్వర్డ్ విత్ సంథింగ్ న్యూ టు తెలుగు ఆడియన్స్. అండ్ ఇది ఎందుకు ఈ విషయాలు ఈ సినిమా చేసేయడం అనే ఒక క్వశ్చన్కి వచ్చి తప్పకుండా 2 గంటల సేపు వచ్చి పూర్తిగా ఆన్సర్ ఇస్తుంది. అండ్ ఆఫ్ కోర్స్ రాజేష్ హస్ గివ్ ఒక డబ్బింగ్ సినిమా అప్పుడు అలా వచ్చినప్పుడు మెయిన్గా చూసేది వచ్చి అది డబ్బింగ్ సినిమా అలా చూపించకూడదు అనే ఒక కోరిక. అది వచ్చి ఆయన ప్రాపర్గా లైక్ విత్ తపస్, లైక్ ద సౌండ్ డిజైనర్తో హీ వర్క్డ్ రియలీ వెల్ అండ్ ఇట్ ఈస్ కమ్ అవుట్ ఇన్ టాప్ క్లాస్ స్టాండర్డ్స్. మోర్ ఓవర్ దిస్ ఫిల్మ్ will definitely have one of my best action sequences ever in my career. Pandem kodi mere ela chusinappudu aa climax sequence ippudu kuda gurtostundi. Prathi sari nenu okok cinema chesinappudu climax sequence dvd lo chuvichi ilanti oka climax sequence kavalanu korukuntam. Adi daati ee cinema lo vachi it is set a different standard. I felt really nice working with oka director who choreographs the fight sequence. ప్రతి షాటు డైరెక్టర్ వచ్చి దినేష్ మాస్టర్తో కూర్చుని ప్రతి షాటు స్టోరీ బోర్డు రాయించుకొని ఫ్రమ్ వియట్నాం వి గాట్ ఇన్ 9 ఫైటర్స్. ఒక చైనీస్ రెస్టారెంట్లో ఒక ఫైట్ ఉంది. ఆ ఫైట్ సీక్వెన్స్లో వచ్చి మామూలుగా అంటే మన భయం అనేది ఉంటుంది. ఒక రోప్ షాట్ కానీ ఒక బిల్డింగ్ నుంచి దూకడం కానీ ఎప్పుడు భయం ఉంటుంది. బట్ ఒక రియల్ నైఫ్స్తో, కుకింగ్ నైఫ్స్తో వచ్చి ఒక 6 ఫైటర్స్ వచ్చి ది కమ్ ఎట్ ఫుల్ బ్లాస్ట్ ఆన్ టు ద హీరో. సో నాకు నిజంగా భయపడి ఆ భయం తెలియకుండా ఫైట్ చేసిన ఒక సీక్వెన్స్ వచ్చి ఆ రెస్టారెంట్ సీక్వెన్స్. బికాస్ దేర్ టైమింగ్ ఈజ్ అన్బిలీవబుల్. ఆ వియట్నామీస్ ఫైటర్స్ కొద్దిగా మిస్ అవుతే కూడా వాళ్ళే హెయిర్ కట్ చేస్తారు, అలాంటి గ్యాప్ పెట్టుకుంటారు. ఎక్కువ గ్యాప్ కూడా ఇవ్వరు, ఆల్మోస్ట్ ఫ్రీ హెయిర్ కట్ చేసినట్టు వాళ్ళు ఆ ఫైట్ సీక్వెన్స్ చేశారు. సో భయపడి ఆ మేకింగ్లో తెలుస్తుంది. మీరు చూసేది వచ్చి ఆ ధైర్యమైన విషయాలు సినిమాలో, బట్ బిహైండ్ ద సీన్స్ మీరు చూస్తే ప్రతిసారి గుండు పెట్టుకొని నేను పక్కన నిలబడతాను, ఇది ఎప్పుడు రావుతుంది షూటింగ్ అని. ఎందుకంటే వాళ్ళు వచ్చి ఆ ఆర్టిస్టు ఒక హీరో, అతనికి కరెక్ట్గా తగ్గినట్టు చేయాలి అలా కాదు. వాళ్ళు వచ్చి మార్షల్ ఆర్ట్స్ నేర్చుకుని వచ్చారు. వీలైతే నువ్వు కరెక్ట్గా వంగి అది మిస్ చేసుకో, లేకపోతే నీ ఇష్టం అన్నట్టు నా మీద వచ్చారు. సో అది దాటి సరే నువ్వా నేనని చూద్దాం, వియట్నామా లేకపోతే
మన మన ఇండియన్ సినిమాని అలా ఒక విధంగా ఛాలెంజ్గా తీసుకుని చేసాం. డబ్బులు తగిలాయి, అది మామూలే, 100 దాటింది స్టిచ్చెస్, సో ఇంకా ప్రాబ్లం లేదు, అది మా అలవాటు అయిపోయింది. కాస్ట్యూమర్తో సహా ఒక డాక్టర్ కూడా సూదితో వెయిట్ చేస్తూనే ఉంటాడు ప్రతి ఫైట్ సీక్వెన్స్ అయిన తర్వాత, తప్పకుండా మన దగ్గరే వస్తాడు అని. సో అలాంటి ఒక ఎక్స్పీరియన్స్ వచ్చి మిష్కిన్ గారు నాకు ఇచ్చారు. ఈ మిష్కిన్ను నేను ఇద్దరు కలిసి సినిమా చేస్తున్నాం అని చెప్పి ఒక నా ఒక నిర్మాతగా నేను స్టార్ట్ చేసినప్పుడు, మామూలుగా మనం ఈ సినిమాకి ఫైనాన్స్ అనేది తీసుకుంటాం ఫ్రమ్ ప్రైవేట్ ఇన్స్టిట్యూషన్, ఎవరు ఇవ్వలేదు. లేదండి, నేను మిష్కిన్ కలిసి సినిమా చేస్తున్నాం మంచి సినిమా అని. కాదండి, అది ఓకే, మిష్కిన్ విషయాలు ఓకే, ఇద్దరు సైకోలు కలిసి సినిమా చేస్తున్నారు, ఈ సినిమా అవుతుందా అని మాకు ఒక డౌట్ ఉంది, అందుకే మీరు చేయండి, ఒక 20 రోజులు షూటింగ్ చేసిన తర్వాత రండి, తర్వాత డబ్బులు ఇస్తానని చెప్పారు. ఎందుకంటే వాళ్ళకు ఒక డౌట్, మా క్యారెక్టర్లు అలాంటిది మిష్కిన్ గారు అయితే మీరు చూసుంటే మీకు తెలుస్తుంది, ఈజ్ వన్ ఆఫ్ ద మోస్ట్ లవబుల్ క్యారెక్టర్స్ ఐ మెట్ ఇన్ మై లైఫ్. బట్ దట్ గైస్, దట్ మ్యాన్స్ ప్యాషన్ టువర్డ్స్ ఫిల్మ్ మేకింగ్ ఇస్ ఎన్ని మాటలు చెప్పినా కూడా ఇట్ ఇస్ ఇట్ అది ఇట్ డజంట్ మ్యాచ్ ఇట్. ఇద్దరు కలిసి వి మేడ్ ష్యూర్ దట్ వి క్రాస్ ద 20th డే అండ్ వి క్రాస్ దట్ ఎంటైర్ ఫిల్మ్ మేకింగ్ ప్రాసెస్ అండ్ వి షోడ్ ద ఫిల్మ్ అండ్ నెక్స్ట్ ఇయర్ వీఆర్ స్టార్టింగ్ ద సీక్వల్ టు దిస్ ఫిల్మ్. సో బికాజ్ థ్యాంక్స్ టు ద సక్సెస్ అండ్ థ్యాంక్స్ టు ద అక్సెప్టెన్స్, తెలుగు ప్రేక్షకులు ఎప్పుడు వచ్చి మంచి కంటెంట్ ఎప్పుడు కోరుకుంటారు, మంచి ఆదరణ ఇస్తారని ఎప్పుడు నేను చెప్తాను. ఆ ధైర్యంతోనే ఇప్పుడు సాంగ్లే లేవు ఎలా అలా అని ఒక్కసారి కూడా ఆలోచించలేదు, బికాజ్ ద కంటెంట్ ఇస్ సో స్ట్రాంగ్. సో ఈ సినిమాలు నటించిన వినయ్ ఫస్ట్ టైం వచ్చి నెగిటివ్ క్యారెక్టర్ చేశాడు డెవిల్ అనే పాత్రంలో. అండ్ బాకీరాజ్ గారు, మీకు అందరూ తెలుసు, ఈజ్ లైక్ అ ఫేమస్ డైరెక్టర్ అండ్ యాక్టర్, ఫస్ట్ టైం ఆయన కూడా నెగిటివ్ క్యారెక్టర్లో చేశాడు. అండ్ ఎవ్రీవన్ రిలేటెడ్ టు ద ఫిల్మ్, బీట్ ద టెక్నీషియన్స్ ఆర్ ద క్రూ, టెక్నీషియన్స్ ఆర్ ది క్యాస్ట్, ఎస్పెషలీ కార్తిక్ ద సినిమాటోగ్రాఫర్, టాప్ నాచ్ సినిమాటోగ్రఫీ, అండ్ ద మ్యూజిక్ డైరెక్టర్ అరుణ్. చిన్న అబ్బాయి, ఆ అబ్బాయి వచ్చి 4 సంవత్సరాల నుంచి వయలిన్ నేర్చుకునేవాడు. అండ్ ద బ్యాక్గ్రౌండ్ స్కోర్ ఈ సినిమాలో వచ్చి ఇట్ బి లైక్ ఇట్ బి స్పోకెన్ అబౌట్. సో నవంబర్ 10th చెప్పిన ప్రతి విషయం ఈ సినిమాలో ఉంటుందని నమ్మకంతో నేను చెప్పేశాను. తప్పకుండా మీరు థియేటర్కి వెళ్ళి చూసినప్పుడు మీకు అర్థమవుతుంది. సో వి లుకింగ్ ఫార్వర్డ్ టు అ గ్రేట్ రెస్పాన్స్ టు దిస్ ఫిల్మ్ అండ్ 100% ఐ షుడ్ థ్యాంక్ అగైన్ వన్ మోర్ మెంబర్ ఆఫ్ మై ఫ్యామిలీ, బిఏ రాజు గారు. సో అగైన్ ద ప్రమోషన్, ప్రీ రిలీజ్ ప్రమోషన్ కానీ పోస్ట్ రిలీజ్ ప్రమోషన్ కానీ ఆయన ఇంటి అబ్బాయికి ఎలా చేస్తారో అలాగే నాకు వచ్చి హీస్ బీన్ ప్రమోటింగ్. సో ఐ షుడ్ థ్యాంక్ హిమ్ ఆల్సో అండ్ థ్యాంక్ ద మీడియా. చాలా చాలా థ్యాంక్స్ మీకు, మీరందరూ జస్ట్ మామూలుగా ఒక సినిమాకి ఒక వచ్చి కవరేజ్ చేస్తున్నారు అలా కాకుండా, ప్రతిసారి నేను వచ్చినప్పుడు సేమ్ ఉత్సాహంతో సేమ్ ఎగ్జైట్మెంట్తో మీరు అందరూ వస్తున్నారు, మీరు కవర్ చేస్తున్నారు. నా సినిమాని మాత్రం కాదు, ఏ సినిమా అయినా సరే, కొత్త నటుడైనా సరే, నేను గర్వంగా చెప్పుకుంటాను తమిళ్లో. ఇప్పుడు ప్రొడ్యూసర్ కౌన్సిల్ ప్రెసిడెంట్గా ఉన్నాను కాబట్టి నేను అందరికీ చెప్తుంటాను, తెలుగు సినిమాల్లో వచ్చి ఏ సినిమా అయినా సరే, చిన్న సినిమా అయినా సరే, పెద్ద సినిమా అయినా సరే, అది శుక్రవారమే డిసైడ్ అవుతుంది, కానీ మీడియా సపోర్ట్ అనేది నేను చూసినప్పుడు లైక్ ఇట్ ఈస్ వన్ ఆఫ్ ద మోస్ట్ ఎంకరేజింగ్ ఫ్యాక్టర్స్. ఇంకా తెలుగు సినిమాల్లో పోయి నటించాలి, ఇంకా తెలుగు సినిమాల్లో పార్టిసిపేట్ చేయాలనే ఒక విషయం వచ్చి ఐ సీన్ ఇట్ త్రూ ద పార్టిసిపేషన్ ఆఫ్ ద మీడియా. సో ఐ థ్యాంక్ ద మీడియా, థ్యాంక్ యూ వెరీ మచ్. అండ్ ఐ హోప్ మీరందరూ యూ ఆల్ విల్ లవ్ దిస్ ఫిల్మ్. ఫస్ట్ టైం అదే నేను చెప్పాను, ఎప్పుడు మామూలుగా ఒక డౌట్ ఉంటుంది, రిలీజ్ అయిన తర్వాత ప్రెస్ షో పెడదాం అని ఒక పద్ధతి ఉంది, బట్ ఈసారి వచ్చి వెంటనే చూపించేయండి, రేపే చూపించేయండి ప్రెస్కి, రేపే అందరికీ చూపించేయండి.
ప్రేక్షకులకు మాత్రం నవంబర్ 10th చూపిస్తాం. బట్ దిస్ టైమ్ దిస్ ఫిల్మ్ లెట్ అస్ షో ఇట్ వెల్ ఇన్ అడ్వాన్స్ అనే ఆ ధైర్యం కలిగించింది ఈ సినిమా డైరెక్టర్, ఈ సినిమా కంటెంట్. థ్యాంక్ యూ సో మచ్. మీరు చూసుంటారు షెర్లాక్ హోమ్స్ ఫిల్మ్స్, కృష్ణ సార్ చేసుంటారు గూఢాచారి సినిమాలు, దట్ కైండ్ ఆఫ్ అ ఫిల్మ్. మనం ఇప్పుడు మామూలుగా మనం చూడాలంటే ఇంగ్లీష్ సినిమాలే చూడాలి, అలాంటి టైప్ ఆఫ్ ఫిల్మ్స్. సో దిస్ ఫిల్మ్ విల్ బి సంథింగ్ సిమిలర్ టు దట్. ఇట్స్ ఐ వాంట్ సే ఇట్ ఈస్ అన్ ఇన్స్పిరేషన్. ఆల్రెడీ సినిమా టైటిల్లోనే ఫస్ట్ రీల్లోనే వేసేస్తారు ఆయన మిష్కిన్ గారు, మై ట్రిబ్యూట్ టు దిస్ పర్టిక్యులర్ పర్సన్ అని. సో ఇట్ ఈస్ మోర్ ఆఫ్ అ డిటెక్టివ్. ఒక మన మామూలు సొసైటీలో డిటెక్టివ్లు చూసింది చాలా తక్కువ. యూజువల్గా వచ్చి పెళ్ళయ్యే ముందు అమ్మాయిల గురించి అబ్బాయిల గురించి కనుక్కోవాలనే డిటెక్టివ్ని యూటిలైజ్ చేసుకుంటారు. బట్ బియాండ్ దట్ డిటెక్టివ్ ఇస్ సమ్మన్ హూ ఇస్ సాట్ ఫర్ యూనో ఫైండింగ్ అవుట్ ఇంపార్టెంట్ క్లూస్ అండ్ ఇంపార్టెంట్ సాల్వింగ్ ఇంపార్టెంట్ కేసెస్ విచ్ ఈవెన్ సమ్టైమ్స్ ద పోలీస్ కెనాట్ సాల్వ్. దట్ కైండ్ ఆఫ్ అ ఫిల్మ్ దిస్ ఇస్. దిస్ ఇస్ అగైన్ ఇప్పుడు లవ్ స్టోరీలు ఉంటాయి, ఒక్కొక్క దర్శకుడు ఆయన ఇంటర్ప్రిటేషన్ ఉంటుంది, ఒక్కొక్క యాక్షన్ ఫిల్మ్లు ఉంటాయి, ప్రతి డైరెక్టర్లు ఒక ఇంటర్ప్రిటేషన్. బట్ ఈ సినిమాలో వచ్చి దట్ మర్డర్ మిస్టరీ అనేది ఇట్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇస్ టు కీప్ ద సస్పెన్స్ టిల్ ది ఎండ్. సో దిస్ ఈజ్ మిష్కిన్స్ వే ఆఫ్ కన్వేయింగ్ మర్డర్, యూనో ద మర్డర్ మిస్టరీ, హూ డన్ ఇట్ అంటారు. సో ఆ ఫ్లోలోనే ఉంటుంది, ఇట్స్ సపరేట్ ట్రాక్. అదే నాకు ఏమంటే ఒక కొత్త ఎక్స్పీరియన్స్. మనం మామూలుగా సినిమాలు చేసినప్పుడు తప్పకుండా సాంగ్ ఎప్పుడు రాబోతుంది అనేది మనకు తెలుస్తుంది, సాంగ్ లీడ్ అనేది ఉంటుంది, అదే విధంగా ఫైట్ ఎప్పుడు రాబోతుందని మనకు తెలుస్తుంది. బట్ ఈ సినిమాలో అది కాకుండా ఆ ఫ్లోలో ఒక మంచి అద్వైత భూషణ్ లైఫ్ స్టైల్లో ఏం జరుగుతుందో ఆ ఫ్లోలో జరుగుతుంది. ఇట్స్ ఇట్ హీ గోస్ విత్ ద ఫ్లో. సో ఐ థింక్ ఈజ్ రిటన్ ఇన్ వన్ స్ట్రెచ్ మిష్కిన్. ఒక నావెల్ రాసినప్పుడు ఎలా ఉంటుంది, మనం చదివేటప్పుడు వచ్చి యు విల్ నాట్ పాజ్ ఎనీవేర్, యు విల్ కీప్ టర్నింగ్ ద పేజెస్ కంటిన్యూస్లీ, అలా ఉంటుంది ఈ సినిమా.